여러분, 안녕하세요. 오늘은 달콤하고 시원한 과일, 바로 배에 대해 이야기해 보겠습니다. 배는 우리나라 사람들이 예로부터 즐겨 먹어온 대표적인 과일입니다. 특히 가을과 겨울철에 더 자주 찾게 되는 과일이기도 합니다. 하지만 배는 단순히 맛있기만 한 과일이 아닙니다. 건강에도 놀라운 효능을 가진 귀한 음식입니다. 오늘은 배가 가진 5가지 주요 효능과 함께 배를 다양하게 즐길 수 있는 방법까지 알려드리겠습니다. 첫 번째 효능은 기침과 가래 완화입니다. 배는 기관지를 촉촉하게 만들어주는 역할을 합니다. 목이 건조할 때 배를 먹으면 훨씬 편안함을 느낄 수 있습니다. 또한 배에는 루테올린이라는 성분이 들어있습니다. 이 성분은 기침을 줄이고 염증을 가라앉히는 데 도움이 됩니다. 예로부터 감기에 걸리면 배를 푹 쪄서 먹곤 했습니다. 특히 꿀을 곁들여 만든 배숙은 민간요법으로 유명했습니다. 지금도 감기 기운이 있거나 목이 칼칼할 때 배숙을 찾는 분들이 많습니다. 두 번째 효능은 해독작용과 숙취 해소입니다. 배에는 간에서 알코올을 분해하는 효소를 돕는 성분이 들어있습니다. 그래서 술을 마신 다음 날 배즙을 마시면 훨씬 개운해집니다. 숙취로 머리가 무겁거나 속이 불편할 때 큰 도움이 됩니다. 뿐만 아니라 배는 체내에 노폐물을 배출하는 데도 효과적입니다. 즉, 몸을 해독하고 깨끗하게 만들어주는 역할을 합니다. 그래서 예로부터 술자리 다음 날에는 배를 꼭 챙겨 먹었습니다. 현대인들에게도 여전히 숙취 해소 과일로 사랑받고 있습니다. 세 번째 효능은 소화 촉진과 변비 예방입니다. 배에는 풍부한 수분이 들어있습니다. 또한 식이섬유가 많이 함유되어 있습니다. 이 2가지 성분이 장 운동을 원활하게 만들어줍니다. 변비 예방에 큰 도움이 되며 소화 기능도 개선합니다. 기름진 음식을 먹고 난 뒤 배를 먹으면 더부룩함이 줄어듭니다. 속이 편안해지고 소화가 잘 되는 것을 느낄 수 있습니다. 특히 아이들이나 어르신들에게 좋은 과일입니다. 네 번째 효능은 피부 건강과 노화 방지입니다. 배에는 비타민C가 풍부하게 들어있습니다. 또한 항산화 물질도 다량 함유되어 있습니다. 이 성분들은 피부 속 활성산소를 억제합니다. 그 결과 피부의 노화를 늦추는 데 도움을 줍니다. 꾸준히 섭취하면 피부 탄력이 유지됩니다. 또한 배의 수분이 피부를 촉촉하게 가꿔줍니다. 윤기 있고 건강한 피부를 만드는 데 좋은 과일입니다. 5번째 효능은 면역력 강화입니다. 배에는 비타민, 칼륨, 폴리페놀 등이 들어있습니다. 이 영양소들은 우리 몸의 면역 체계를 튼튼하게 만듭니다. 환절기마다 감기에 잘 걸리는 분들에게 특히 좋습니다. 꾸준히 배를 섭취하면 호흡기 질환 예방에도 도움이 됩니다. 또한 피로 회복에도 긍정적인 영향을 줍니다. 즉, 배는 면역력을 높이고 건강을 지켜주는 든든한 과일입니다. 이제 배를 어떻게 다양하게 먹을 수 있는지 알아보겠습니다. 첫째, 가장 기본적인 방법은 생으로 먹는 것입니다. 잘 익은 배를 그대로 먹으면 시원하고 달콤한 맛을 느낄 수 있습니다. 둘째, 배즙으로 만들어 마시는 방법이 있습니다. 배를 가라즙으로 마시면 목 건강에도 좋고 소화에도 도움을 줍니다. 셋째, 배숙을 만들어 먹는 방법이 있습니다. 배를 꿀과 함께 푹 고아 만든 배숙은 기침과 가래 완화에 특히 좋습니다. 옛날부터 전해 내려오는 전통 음식으로 지금도 많은 분들이 즐겨 찾습니다. 넷째, 샐러드에 활용하는 방법도 있습니다. 배를 얇게 썰어 채소와 함께 곁들이면 상큼한 맛이 더해집니다. 평범한 샐러드가 특별한 요리로 변신하게 됩니다. 다섯째, 요리에 활용하는 방법입니다. 불고기나 갈비 양념을 만들 때 배를 갈아 넣으면 고기가 훨씬 부드러워집니다. 배의 단맛과 효소가 고기의 풍미를 높여줍니다. 오늘은 이렇게 배의 5가지 효능과 다양한 섭취 방법을 알아보았습니다. 배 한 알이 단순한 과일이 아니라는 것, 이제 아시겠죠? 건강을 지켜주고 맛있게 즐길 수 있는 소중한 선물입니다. 여러분도 일상에서 배를 꾸준히 챙겨 드시길 추천드립니다. 특히 환절기와 겨울철 건강 관리에 큰 도움이 될 것입니다. 오늘 영상이 도움이 되셨다면 구독과 좋아요 부탁드립니다. 감사합니다.